హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు విఎం ఫ్యాక్స్ ఛానల్. సో చాలామంది అయితే ఇన్స్టాగ్రామ్లో నాకు ప్రైవేట్గా మెసేజ్ పెట్టారు, బ్రో వీడియోస్ ఏమైనా బ్రో వస్తలేదు అని చెప్పేసి. సో ఇప్పటి నుంచి వీడియోస్ అనేవి రెగ్యులర్గా వస్తాయి. ఎందుకంటే మీరు చూస్తున్నారు కదా, ఇది నా న్యూ మొబైల్ పోకో M4 Pro 5G. సో దీని ర్యామ్ వచ్చేసి 6GB అండ్ రోమ్ వచ్చేసి 128GB అనమాట. అండ్ ఇది మెయిన్గా దేనికి తీసుకున్నానంటే గేమింగ్ అండ్ ఎడిటింగ్కి తీసుకున్నాను నేను. అండ్ దీని కెమెరా వచ్చేసి బ్యాక్ 50 మెగాపిక్సెల్ అండ్ ఫ్రంట్ కెమెరా వచ్చేసి 16 మెగాపిక్సెల్. దీని ప్రాసెసర్ వచ్చేసి మీడియాటెక్ డిమెన్సిటీ 810 ప్రాసెసర్ ఆక్టా కోర్తో వచ్చింది ఇది. అండ్ బ్యాటరీ వచ్చేసి 5000 mAh, ఛార్జర్ వచ్చేసి 44 watts ఛార్జర్ వచ్చింది. అండ్ ఇంకోటి ఏంటంటే పోకోలో ఈ ఇయర్లో లాంచ్ అయిన ఫస్ట్ మొబైల్ ఇదే. అండ్ బడ్జెట్లో ది బెస్ట్ 5G మొబైల్ అంటే మాత్రం ఇదే. ఎందుకంటే ఇది నాకు 16,300కే వచ్చేసింది. అండ్ ఇందులో మనకు 6GB ర్యామ్ ఉంది, 8GB ర్యామ్ ఉంది.